မျိုးပြားနဲ့လံဝေးရဲ့တောင်ပေါ်ဒေသတွေမှာလူကြီးမျိုးရဲ့ကွန်ပျူတာစကိလ်တွေကိုမြင့်တင်ခြင်းနဲ့ဆိုရင်ခန်တီမျိုးက IT Home ကွန်ပျူတာသင်တန်းမှာလာရောက်မြင့်တင်လိုက်ပါဒါ့အပြင်ကွန်ပျူတာပရင်တာတွေပြုပြင်လိုပါသလားဖိတ်စာတွေဘောင်းချာတွေပြုလုပ်လိုပါသလား IT Home ကွန်ပျူတာသင်တန်းမှာဝန်ဆောင်မှုပေးနေပါပြီရှင်သူကျွန်တော်လည်းခံစားထားရတာလေအခုဒီကျွန်တော်တို့ကကြတဲ့အဆက်ပါသူတို့ကကြတဲ့ဒီဆက်လောက်ကိုအကြခံကြည့်ပါကိုချင်းစာရေးကြည့်ရင်နောက်နောက်ဘောနော်ဒီလိုမျိုးမလုပ်ပါနဲ့လို့ကျွန်တော်ပြည်သူပြည်ပို့ကဒီလိုမျိုးမလုပ်ပါနဲ့လို့ကြီးရတော့မာသေးချင်တယ်ဗျနော်ဒီလိုမျိုးစကားတွေကိုပြန်ပြောနေသူတွေဟာရဲတပ်ဖွဲ့ရဲ့ရိုင်းနှက်နှိမ့်ဆက်မှုကိုခံခဲ့ရသူတွေပါကိုခမောင်းလက်နဲ့ကိုစိုးမြအောင်ဟာအေရီတိုင်းဒေသကြီးလက်ပတာမြို့နယ်ပြည်စလူမြို့တောင်ချောင်းကျေးရွာမှာနေထိုင်သူတွေဖြစ်ပါတယ်2018ခုနှစ်ဇန်နဝါရီလအတွင်းကသူတို့ရွာမှာတိမ့်လျရကျော်ဖောက်ထွန်းခွေယူမှုဖြစ်ခဲ့ပြီးနောက်အဲ့ဒီမှုနဲ့ပတ်သက်ပြီးသူတို့ကိုပိုလောင်ချက်စကန်ကနေဖမ်းဆီးစစ်ဆေးရမှာရဲတပ်ဘဝင်တွေကလူမဆန်တဲ့ရက်ဆက်တဲ့နေလန်းနေနဲ့စစ်ဆေးခဲ့တာကိုပြန်ပြောနေတာလည်းဖြစ်ပါတယ်ကျွန်တော်ခေါ်တယ်ခေါ်ပြောဒီကမှယူနေတာမင်းယူလားယူယူတယ်ပြောနေကမှာကာကညနေမင်းမမင်းဆိုတာတက်ပြောနေပြီသူကအဲ့လိုကျွန်တော်ပြောပြမယူပါဦးဆရာရဲဆိုအဲ့ဒါကျွန်တော်ရင်းတော့ဖနက်နဲ့ဂရီဘာဖနက်နဲ့ပါရင်ရိုက်ဘူးပြောအောင်ဆိုင်ရိုက်ဆိုင်ရိုက်ပြီးတော့အဲ့ဒါအချုပ်ကန်းကိုကျွန်တော်ခေါ်ပါတယ်ခေါ်ပါပြီးလက်ထိတ်ကိုနောက်ပြန်ခတ်တယ်လက်ထိတ်နောက်ပြန်ခတ်ပြီးထုတ်တမ်းမှာတန်းအောင်ဟောတာပလက်လမ်းပြီးတော့ယောက်ျားရဲ့အင်္ဂါကိုကျူးချပြီးတော့ထုတ်တဲ့အင်တန်းလန်းဆွဲပြီးတော့စစ်တာတန်းလန်းဆွဲစစ်တော့ဆရာကကျွန်တော်မယူပါဘူးဆိုတော့အဲ့ဒါကိုအဲ့လိုပြောရမှလားဆိုပြီးပါအောင်ဖက်နဲ့ဘယ်နဲ့ညာပန်းလှိမ့်ရိုက်ရိုက်လဲပြီးတော့အဲ့ဒါသူရင်းမြောက်လာတယ်ဒီကောင်လေးဒီလိုစစ်လို့မရဘူးအရင်ဆုံးဖျောင်းဆက်နေချတာဖျောင်းဆက်နေချတော့ကျွန်တော်ယုံတာပေါ့ယုံတာဖျောင်းနိုင်လဲကုန်လဲတော့ဒါနဲ့မလည်းရတော့ဘူးရေတံမှုပြန်လာရေတံမှုပြေးဆိုရရေတံမှုနဲ့ရေတံမှုအဖုံးကိုဖွင့်ပြီးတော့မိရှို့ပြီးတော့ပေါ့နေအဆက်ချဒီရေတံမှုကိုခါလေကြီးပေါ်ကာရခွာလို့ထိတ်ကမိရှို့ပြီးတော့ခါလေအဲ့ဒီကိုနင်းตุเรยูบ่ตุเรยูก็นี่ก็สะชาญีบ่ญีอ่ะนาတော့ออกล่ะบ่ตุเรยูปุ๊ดแล้วตะคาวีผิวอ๋องเดี๋ยวก็หูอ๋องวีผิวอ๋องอ่ะพะเน่เนี่ยไปยายจ้ะไอ้2เดียวก็ญีโตๆลุกเลยจ้ะไอ้หลูเนี่ยเน็ดเสร็จแล้วพี่ก็ญีอ่ะตลอดน้าไหลไม่คันซ้าไหนหรอกตะทีเตมะแตกกูผิดซะไปดิโลเสร็จพี่ก็หมั่นไหนပြောนี่ญีเตบ่ไปสิล่ะไอ้တော့ญีอ่ะบลูเปลี่ยนပြောเลยสัวหุบดิจนคู่ดิจนคู่เลยပြောเลยပြောเออปิสิประมาณเนี่ยปิสิอ่ะจนไม่ตีขมองแล้วญีอ่ะไปไล่พี่ลูกပြောไล่ว่ะไอ้ขมองแล้วเบ็ดก็เหล่ว่ะญีอ่ะมาตัดตาว่ะบ่သူတို့နှစ်ယောက်ကိုမြန်မာနောင်းကလက်ဗုဒ္ဓမြို့ပေါ်ကဖုံးကြောင်တစ်ခုမှာတွားရောက်တွေ့ဆုံခဲ့တာဖြစ်ပြီးလွန်ခဲ့တဲ့နှစ်နှစ်ကျော်ကအဖြစ်အပျက်ကိုပြန်ပြောနေပေမဲ့အဲ့ဒီတုန်းကကြုံခဲ့ရတာတွေဟာသူတို့ရဲ့စိတ်ပိုင်းဆိုင်ရာရုပ်ပိုင်းဆိုင်ရာအခြေအနေကိုထိခိုက်ခံစားနေရဆဲဖြစ်ပါတယ်။ပို့ဆိုတာကသူတို့နှစ်ယောက်ဟာအဲ့ဒီဖောက်ထွင်းမှုကိုကျူးလွန်ခဲ့တာမဟုတ်ပဲမတရားဆွတ်ဆွဲခံရပြီးဖမ်းဆီးနှိပ်စက်ခံခဲ့ရတာပါ။အခုဆိုရင်သူတို့ဟာတွာလာနေထိုင်လောက်ကိုင်းတဲ့နေရာမှာအရင်လိုမျိုးမလုပ်နိုင်တော့ပါဘူး။တော့တရားရေးဘယ်မှာကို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 တော့တောက်မွေးနဲ့ရက်ပြီးတော့ရှောက်ရတယ်ဘွားမျိုးကအဲလွန်ခဲ့တဲ့တနေ့လောက်ကဒါကုမာညီတာတန်တန်မှန်မှန်ပြန်ဖြစ်လာတာမန်လူကောင်းတယောက်လူမျိုးတော့မဟုတ်တော့ခါတိုင်းလူတော့တိတ်ပြီးတော့တန်တန်မှန်တော့မရှိတော့ဘူးခါတိုင်းကကျွန်တော်တို့ကပန်ဒီပေါက်လုံစားနေရလေဟိုမော်တော်လာလို့ရှိရင်ကုန်ထမ်းတာတော့ဘာလို့ရလောက်ရအခုအလေးပင်တော့တိတ်မထမ်းနိုင်တော့ဒီမှုနဲ့ပတ်သက်ပြီးမြန်မာနိုင်ငံလူ့ခွင့်ရေးကော်မရှင်ကကွင်းစင်စစ်ဆေးခဲ့ပြီးတဲ့နောက်ပိုလောင်ဂျက်စကန်ကဒူရဲအိုပါဝင်ရဲဝင်တဲ့ရှစ်ဦးကိုရှေးစကထိန်းသိမ်းရေးဥပဒေနဲ့အရေးယူမှုတွေပြုလုပ်ခဲ့ပါတယ်။ဒါပေမဲ့ဒီလိုအရေးယူတာနဲ့ပတ်သက်ပြီးအများပြည်သူသိရှိဖို့ပွင့်လင်းမြင်သာမှုရှိရှိထုတ်ပြန်ခဲ့တာမရှိသလိုနှစ်နာသူကာရကရှင်နဲ့မိသားစုဝင်တွေကိုလည်းတရားဝင်အတိအပြည့်အကြောင်းကြားတာတောင်းပန်တာလုံးဝမရှိခဲ့ပါဘူး။ပူလောင်ဆိုလို့ရှိရင်အင်္ဂယ်ရုပ်ကဖြစ်စေချင်တာကတော့ဘာလဲဆိုတော့သူက3နှစ်တိထောင်ချ3နှစ်တိချစေချင်တာ။ဒါပေမဲ့သူတို့ကနှစ်နှစ်ပဲချ။ဆရာအင်္ဂယ်ရုပ်အမြင်မှာကျမ်းနာရမှုအပြည့်ရတယ်လို့အင်္ဂရုကမသုံးသက်ဘူးလူခွင့်ရေးကော်မရှင်နေနဲ့လူခွင့်ရေးချိုးဖောက်ခံရတယ်ဆိုတဲ့အမှုတွေကိုစစ်ဆေးပြီးရရှိလာတဲ့တွေ့ရှိချက်တွေကိုတက်ဆိုင်ရာဝန်ကြီးဌာနတွေကိုပေးပို့ခဲ့ပေမဲ့အကြံပြုချက်တွေအတိုင်းဝန်ကြီးဌာနဘက်ကအရေးယူတာအားနည်းတယ်လို့ကော်မရှင်ဘက်ကပြောပါတယ်အဲ့တော့အင်္ဂရုအားရတွေတေချာစစ်ဆေးပြီးတော့တေချာအကြံပေးပြီးတော့တက်ဆိုင်ရာဝန်ဌာနကိုပို့တာပဲပို့ဆက်လုပ်ဖို့ကသူတို့လုပ်ပဲလေသူတို့လုပ်တဲ့ဟာကိုကြည့်ပြီးတော့သူတို့ဘာပြန်လဲဆိုမှန်တိုင်းပြောရလို့ရှိရင်တော့တခါလေအင်္ဂါရုကြံပြုတ်ချက်တိုင်းသူတို့အပြစ်လုချင်မှလုပ်တယ်။ AR တိုင်းဒေသကြီးဂျက်တက်ဖွံ့မှုယုံဒူရဲမှုကြီးထွန်းရွှေကတော့ရဲတက်ဖွဲ့ဝင်တွေကိုလူခွင့်ရေးလေးစားလိုက်နာဖို့ရဲတန်းချောင်းတွေမှာကလေးကတင် जा ပေးခဲ့ပေမဲ့အချုပ်သားတွေကိုရိုက်နှက်စစ်ဆေးတာဟာကျူးလွန်ခဲ့တဲ့ရဲတက်ဖွဲ့ဝင်တဦးချင်းစီရဲ့အပြုတ်မှုသာဖြစ်တယ်လို့ဆိုပါတယ်။ဒါတော့ကျွန်တော်ကရဲကြီးမှာတဲ့ကျွန်တော်ပါပါကြားလေဒီဥရီနဲ့အညီအူရီကောင်တွင်းနေတိုင်းနဲ့ပြည်သူလူထုကိုမြေဆောက်ရောက်ပါဆိုတာဒါကျွန်တော်မှရှိပြီလားသင်္นานကျောင်းတော်တဲ့ဒီတပ်ဖွဲ့ဝင်တွေအကုန်လုံးဝင်ပြီးဖိတ်ပြီးတော့ရောက်တာရိုက်ပြန်လာပြီလားဟုတ်လား
ไล่ย้ายดูนายได้เนี่ยมาไล่นานมาไล่นานมาเวลาตอนที่มาเราเอารีไทร์ด้วยมาดีลมิโอเช็ดแต่พอวันนี้เนี่ยเป็นในสมุหะมีอาบยาชินมาถึงการดูกุศลมิถุนุลเลมยาโกยเจตพวันนี้ก็คอยอุศิษย์พี่น้องเอรินิญญามาเป็นกุศลมิถุนหาติสงเกียบาร์เลยที่ด้วยเจ้าเดียร์มิวมาสขมุนเนตช้าสิ่งเจตพวันงาอุหาเชื้อสิ่งอุบลเนตเชื่ออยู่ขังเกียบาร์เลยเชื้อสิ่งพบยามุเรจาวนารอสเชคุนเนตเวนเอารีไตนิตาจิมาเจตพวันต้องว่าเสือเชื่ออยู่ขังเกียบาร์เลยเอรินเทมาตียาขันญาบันนิสมุนามุปิดูกุญญาบันนิสมุตมุปาวงเกียบาร์เลยเสด็จพ่อเวนิกาชกดาเรโกใช้ในยิมแบนในสมุทรเจ้าตีส่งเกล้าฮะเฮียบริไตน์คู่เดิมมาเนี่ยมันกับเอาแม้ในงานนี้นั้นจะมาพิจารณาเกล้าบ้านักท่องเที่ยวคนนี้แสดงบาลากาเลยช่างคนนี้ติดตาจิตแต่เลมิวเนกาเสด็จพ่อเวนิชัวฮะอังกาการ์ดซีโกซีซีพีโนกาเปตริคโคมูเน่ไม่ติงการ์ดด้วยเชมาวดูป่าวเวนต้องกูพันซีไลบาร์เอเอริโลพันซีซีซีพีโนสตรีเอเมียวเนมาตุโรโกตีเอควินปุซองยามาอัตส์นักเที่ยวเนี่ยอยู่ง่ายมากกูอ๋อฮะชกกับบอกันเนี่ยสิแต่เรื่องเลี้ยงจากอาศัยอยู่ยอบีตรงไหนจะมาติดส่งตัวแกไปเลยกองกองอีอะนี่เด่นนี่เลยยุคจูบีเปลี่ยนตัวเลยท่าอะไรมาท่าไหนมันได้ยาบีเดียวไม่เอเนี่ยชกเท่ามาเราสักคำไม่เปลี่ยนไหนตุ้งหัวเป็นหัวเลยไม่ยืนจ่ายใช่ละใช่เดี๋ยวตุ้งเปลี่ยนเฉลี่ยควายเนี่ยตุ้งมาเปลี่ยนเลยไม่เปลี่ยนเยอะไอเดียนี่สาวเงินตัวเลยนี่อันนี้สาวพามาอุ้มสาวเนี่ยพามาอุ้มสาวเราสามเปลี่ยนเราไม่ตัวเราชกกับเราเนาะเฉลี่ยมาบีเดียนั่งชมเลยไอ้ลูกเชิดตัวเลยอ่างอ้อนี่เลยทีนี้ตัวใหญ่มันมาไม่ตีเลยตัวเป็นสักทั่วเปล่าหรอมาใหญ่เด็ดสุดแล้วไม่ตีไอ้สิ่งที่เราอยากได้เลยได้ไม่เลยใหญ่เด็ดไม่ตัวเปล่าเลยไอ้สิ่งที่เราจะเลยรู้ด้วยพี่จะทำกันแล้วด้วยตัวดูมันชมเลยไอ้กองนั้นน่าจะใช้กำมือนี่เด็กเลยทีนี้มีโชคจูบแบบเชิดตัวเลยสินะพี่จีก็ฮะพังกันอย่างนี้เนี่ยจะมาเล่นชมในนอเบพันธุ์ท่าพิเศษเลยจะมาจับกันมาเก่าหน้าจังตีส่งงานรับเชื้อโรคเชื้อแบบทุบยันท่าบาร์เลยมาเชื้อเดือดอุตส่าห์พาไปเลยสิที่ตัวไอ้เหล่าจีเชื้อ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 ไม่เหมือนเดิมรู้เลยไอ้ตัวแท้ยาสีเดียทุบยันเนี่ยอู้ดีมาอู้อ่ะที่รู้มีรู้ใครท่าละล่ะป้าเป้เชื้อเชื้อรู้เดียวว่าตีเหล่าที่ยังเชื้อไม่เหมือนใครท่าละล่ะไอ้ละที่จริงเชื้อเพราะยังยังเป็นในสมุจจ์ชกตาเลยตีส่งงานรับเชื้อสีกันยังรู้ดีตัวลูกคนยิ่งชูร้องว่าจีเมย์ส่งยังเลยมาพิจารณาบุรุษลูกคนยิ่งสัญญาจวนเจนดูอู่อ๋อเมืองเมงกาไม่ใช่ไปบาร์เลยขันยาเลยดูว่าโอ้ตามันในเสด็จมาบอกว่าแต่ตะลุงป่าตัวมันในเสมุเนาะนั่นว่าแต่ตีสมุพิจารณ์ชิมาคนนั้นว่าพิจารณาสีมุอันนี้เรกิสามิวตามิวพิจารณาหามิวมีอะไรสิบาร์เลยไอ้ลูกพิจารณาจริงอะไรปูมุบุรุษเยอะแต่พวกผมอ่ะปูบุรุษไม่ยอมจีมุเลยติดขาจามุเลยปูบุรุษพิจารณาในมาเลยอันมันไดซีเมียนซีแกนไดติดยาเยี่ยอยู่เนาะคงติดขาดยันแต่ปีเนาะเปลี่ยนปีเนาะแต่ไหนมีไหมที่ลูกพี่ได้เซนารีก็เยอะแต่พวกสุดชิ้นติดปีเนาะที่มันชีดเลยฮะนักว่ามาที่ติดยาสีการนี้มามาลูกลูกมีอะไรบ้างจะสีแต่กูอันนี้แต่ยังไม่พิสูจน์อะไรยังไงเงี้ยมีอะไรลูกคนยี่คอมมิชชั่นกูที่เนี่ยไปด้วยยาสีลาเลตันยาซารีเดมาเยอะแต่พวกกูตันยาเลสากาตุเรียมีอะไรส่งนี่เนี่ยพัชชีเดลูกคอมมิชชั่นเบก้าสูบอะไรนั่นเท่านั้นเซนเนสากาเนี่ยมีลูกคนยังคอมเชนก็ตั้งใจกันเลยมูฮะสูสูบังชาวเซตมูชินีบีเอริเทมาเนี่ยเป็นนิสัยมูชิมูเนี่ยเป็นยังไงลูกเตสมูตมูป่าวเวนิกะบาร์เลยตัวว่าลูเรียวสั้นๆเนี่ยขามาเลยแล้วนักการเมืองจีเล็บชิดาร์คุเอายูนิฟอร์มเล็บดาร์เลยก็จะตัวสั้นสั้นมูสั้นๆนี่ว่าตามมาอาพิงหัวตัวว่าติดดอมเนี่ยเนื้อวัวไอ้เจ้ามาจะชอบพ่อเครื่องดีรอไอ้ลุงจูเล่มูเล่ลุงมีดาร์เนี่ยมานาลูกเชิดตัวเราเนาะเชิดอะไรอะไรเราเป็นลูกนี่เนี่ยตู้ถ้ากายาสีเลยตู้บอมาสีเลยตามสีเลยว่าตู้ว่าตีอะไรเลยตู้ว่าด่าอะไรเลยตู้เรียด่าเรื่องตีอุ้งสุราว่าอันนี้ติดลมข้างเสด็จพ่อวันนี้เนี่ยเป็นในสมุนปัตตาบีเจ้าพ่อโซยแต่พ่อวันนี้เสียไปสัญญาขันซาเจริโกอุซาเป็นผู้เป็นเนรุตูเยมูฮาวมวยนั่งกับคุโรสุวาเรเยดียวกันเดียวกันเดียวกูสิเดนยามาอุริไดลันจังไดมดวาเป็นเนมิมิเสกขันซามูอุซาเป็นลูเนี่ยเป็นในสมุนปอลาระมาดาวูเยตพงเนี่ยลินเนทาวูรูบาร์เยตพงเนี่ยสิ่งกับพบยามุจจ์เยยูเกเรพยามุปเจตเนียที่เอาเดลูเยตพงประกาศตั้มมาทาวเมแค่ยาดูเนน่าดูรีประกาศออกมาเนี่ยดาวูลูสูจาวาร์เลยสิ่งกับที่ในอุบลเนี่ยเยยูขันประกาศมีซงทองนันตมเนที่จะขันยานายมีรูเตสมุทิพย์เชกเย่เจ้าพ่อจ้าสุเวมุปมารีเรบาทั้มเยยูขันมาเชบาร์เลยและชิมาสิ่งกับพบเชเรเยตพงเนี่ยกูเยยูรันเนปตะบีตรีนทบยามุอันเนรารีชินีบาร์เล
เชื้อสิ่งอุบัติเหตุเชื้อที่อายุงาเชื้ออยู่ไรเดียสูบไม่เป็นโลเชื้ออยู่ไรเดียเป็นเนียกูเปล่าเชื้อไรเดียสูรากูตีจ่าได้แต่เรนทุกอย่างมูรามีสิบาบุผู้บริเลนี่พอจ้ะจุลน้ำไม่มาเลยบ่จุลน้ำไม่มาเลยบ่บ้ามันจะยังจะจองชีดได้เลยที่รู้ผู้เล่นมินดาบุไม่ชีดได้เลยมาอยู่ไหนลีถ้าทีมุกิสีแล้วยังตัวนั้นโซลูชันผู้เล่นมินดาบุอ่ะยืดจีได้ลีนี่มันยังไงเจ้าพ่อหนึ่งในปีดูรู้บอสเซสันยามาเปล่าเปล่ามินดาเลยเซสันมูเน่เซสันเดมีอโมสิสยามาลูกคนยิ่งชั่วบ่ได้เซสิมิมยันเนี่ยนี่แหละเนี่ยมันต้องเดินบุรุลูกคนยิ่งเท่าไหร่ตัวเด็กทั้งเปล่าเปล่าสุนีราเรศนี่ว่าเลยเชื่อพ่อกูคิดเนี่ยนี่เปล่าเนี่ยเปล่าเลยด้วยอุยอบัตมาเกะกันเลยนัทเอาสิเลกุนิกาลายอตินันปีเกราเรศกี่ว่าเลยบลูนี่แหละพี่ที่ลูกเดียวกูติดขาดจะเอาเซสันนะในเซตตาที่ลูกดาวลักษณะจะเอาไม่ใช่แต่เมื่อคราวดามิวสูงเกลือเลยกูอากูเลยดีชาวเซตตาวะกูเลยจะปานี่นะเป็นท้ายสุดดีชาสิบปีดีชาเปลี่ยนอะไรแล้วบาปที่เลสวะเลยอากูว่าสองจีนมาแล้วนัทเอาสิเลกุนิจงรันเซนี่ยังนี่กับพี่ลูกเขยพี่เลกุนิจทนายแต่เรื่องนั้นเช่นนี้ไม่มาหรอกเชื้อสิ่งการพอบเยี่ยมหรือจังเชื้ออยู่ข้างกันยาเลยเชื้อจะพอบเนี่ยเชื้อจะกูเปล่าสู้กันมาเลยถ้าเราเสียชาวคนในการเนี่ยเลชิเชนี่เชื้อสิ่งการเชื้ออยู่กันเลยพิเศษยาอาชีพถ้าเราเสียสักคนอู่แต่ชาเส้นชาวท้องคนเนี่ยต้องใจอู่กูเชื้ออยู่กันเลยรู้ตียาบาร์เลยถ้าเป็นแบบจมูกเปลี่ยนแบบไม่ยาอะไรเชื้อจะพอบเนี่ยสิ่งการแบบจมูกหรือจังอัตราส่งช่องตัวกันยาเลยตุเรียมีตาสูบเนี่ยพักรอเลชิเชนี่ที่อาเมียดามุกเปลี่ยนเลยไม่ใช่จ้าเดือบุลสูจาบาร์เลยแต่ก็ว่าอยู่กันเยอะด้วยด้วยแล้วที่เอาบ่าวกูชิมจุ๊งกูจะที่เอาบ่าวชงจิ้วไม่ใช่หรอเยอะสุดแล้วแต่ก็เยอะละปีดูรู้ดูเปลี่ยนตัดได้เยอะปีดูรู้ดูเปลี่ยนตัดได้เยอะอาเป็นตัวอาเป็นตัวเลยสิกูอากูนี่เลยรู้ว่ากูเปลี่ยนตัดได้เยอะพอสิจีเลยไม่จีเลยยูนิฟอร์มมีเลยไม่มีเลย